บ่แม่นมาเว้าให้ย้าน แต่อยากมาเล่าให้ฟัง สวัสดีคุณผู้ฟังทุกท่านครับ พ้อกับลุงดมในรายการลุงดมเล่าเรื่องผี 19 นาฬิกา วันศุกร์ วันเสาร์ อาทิตย์ครับ พ้อคุณผู้ฟังอยู่นี่กับเรื่องผีเรื่องหลอน เรื่องวิญญาณ เรื่องเล่าจากปากไทบ้านครับ มื้อนี้พาคุณผู้ฟังมาฟังเรื่องราวของคนที่เกิดในเดือนกุมภาพันธ์ เดือนกุมภาพันธ์ หลายๆ คนก็บอกว่าตรงเป๊ะ เป็นความเชื่อและความศรัทธาครับ เรื่องนี้บ่แม่นเรื่องผีตรงๆ ครับคุณผู้ฟัง แต่เป็นเรื่องดวงคน ผู้เฒ่าผู้แก่เพิ่นเล่าต่อกันว่า บางคนฟังเรื่องราวแล้วเกิดขนลุก เพราะว่ามันดันไปตรงกับชีวิตของเจ้าของอย่างน่าประหลาดใจ คนโบราณเขาก็เลยเล่าว่าคนที่เกิดในเดือนกุมภาพันธ์นี่เป็นคนที่ดวงชะตามันแปลกๆ ดวงมันบ่เหมือนเดือนอื่นๆ เขา เพราะว่าเป็นเดือนรอยต่อ รอยต่อระหว่างหน้าร้อนกับหน้าหนาว รอยต่อระหว่างปีเก่ากับปีใหม่ ดวงของคนที่เกิดในเดือนนี้ เลยเหมือนคนที่ยืนอยู่ท่ามกลาง กลางทางนั่นเอง ชีวิตบ่ไปให้สุดทางเลยทีเดียว แต่ก็บ่สบายเลยทีเดียว ดวงแรกเกิดของคนที่เกิดในเดือนนี้ครับ เดือนกุมภาพันธ์นี้ ตอนเป็นเด็กน้อยมักสิบ่สบายอยู่บ่อยครั้ง บางครั้งบ้านบ่พร้อม ครอบครัวบ่พร้อม พ่อแม่เมื่อย เหนื่อยล้ากับการเลี้ยงดูเด็กน้อยในวัยนี้ ชีวิตต้องซ่อยตัวเองตลอดเวลาครับ บางคนตอนเป็นเด็กน้อยสิเจ็บป่วยบ่อยครั้ง ป่วยแบบหาสาเหตุบ่พ้อ ไปโรงพยาบาลก็บ่เคยเจออิหยัง แต่พอหมอผีหมอพราหมณ์บอกว่าไปผูกดวงกับพระอาจารย์กับหลวงพ่อติ มันสิดี แล้วก็เว้าแบบนั้นทุกอย่างก็ดีขึ้น เด็กน้อยคนนี้ดวงแฮง บ่มีหยังตามมาได้ครับ บางคืนก็ฝันเห็นแปลกๆ ฝันเห็นแนวแปลกๆ แต่บางมื้อก็ฝันเห็นคนที่บ่รู้จัก ฝันเห็นคนตาย คนแก่ ฝันเรื่องซ้ำๆ เดิมๆ อยู่แบบนั้น ผู้เฒ่าผู้แก่เล่าว่านั่นบ่แม่นฝันธรรมดา แต่เป็นดวงเปิดตั้งแต่เป็นเด็กน้อยนั่นเองครับคุณผู้ฟัง ด้านดวงความรักของคนที่เกิดในเดือนนี้ ดวงความรักของคนที่เกิดในเดือนนี้บ่แม่นความรักแบบหวานๆ แบบในละคร แต่มันเป็นความรักแบบรักแล้วถอนโตบ่ขึ้น ถอนโตยากนั่นเอง คนที่เกิดเดือนกุมภาพันธ์นี้มักสิรักจริง รักแรง ทุ่มหมดใจ แต่เวลาเจ็บ เจ็บเหลือเกิน มักสิได้ไปเจอคนที่มีปม คนที่มีอดีต หรือว่าคนที่เหมือนสิว่าเอากรรมมาฝาก หรือว่าผูกกรรมกันนั่นเอง ถึงว่าเลิกกันไปแล้ว แต่ก็ยังวนกลับมาเจอกันอีกครั้งหนึ่ง เหมือนกับว่ามีอะหยังผูกกันไว้ ผู้เฒ่าผู้แก่เพิ่นเล่าว่าหลายคู่เป็นคู่กรรมคู่เวรกัน รักกันแล้ว เพราะเคยผูกพันกันมาแต่อดีตชาติ ชาตินี้ก็เลยหวนกลับมาเจอกัน เลิกกันไป กลับมาหากันคือเก่า แต่นั่นบ่จบกันดีในอดีตกาลครับ เป็นเรื่องราวของความรัก บอกว่าถึงสิอยู่นำกัน ถึงสิเลิกลากันไป สุดท้ายแล้วก็วนกลับมาหากันคือเก่า อันนี้ทางด้านดวงความรัก ทางด้านดวงการงานของคนที่เกิดในเดือนกุมภานี้ บ่ค่อยเหมาะกับงานนิ่งๆ อยู่ซื่อๆ บ่มัก งานที่ต้องอยู่ใต้ผู้ใดโดนๆ อยู่ใต้คำบังคับบัญชาของผู้ใดโดนๆ บ่มัก สิอึดอัด สิรู้สึกว่าเหมือนกับโดนกดขี่ เฮ็ดให้บ่ค่อยสบายใจ แต่ได้ทำงานกลางคืน งานเดินทาง งานเว้า งานขาย งานเล่า หรืองานอาชีพอิสระ ดวงสิเปิดทันที บางคนไปทำงานอยู่หม่องอื่น งานอื่นที่คนบ่กล้าเฮ็ด แต่กลับเฮ็ดได้ดี เพราะว่าเป็นดวงที่บ่ย้านผี บ่ย้านเงานั่นเอง ทั้งดวงการเงินของคนที่เกิดในเดือนนี้ครับ ดวงการเงิน เงินของคนที่เกิดในเดือนนี้ เงินบ่เคยขาดมือครับ แต่ก็บ่ค่อยเหลือ หาเงินเก่ง ได้เงินก้อนใหญ่ แต่ก็มีเหตุต้องใช้จ่าย จ่ายเพราะว่าคนอื่น จ่ายเพราะคนในครอบครัว จ่ายเพราะความจำเป็นนั่นเอง ที่ต้องระมัดระวังสำหรับคนที่เกิดในเดือนนี้ ระวังคนใกล้ตัว ระวังคนยืมเงิน ระวังคนโกง หรือว่าคนที่มาเอาเปรียบ เอารัดเอาเปรียบนั่นเอง คนโบราณจึงสอนไว้ว่า อย่าอวดว่าเจ้าของมี อย่าอวดว่าเจ้าของรวย เพราะว่าเงินสิไหลออก อย่างง่ายดายนั่นเองครับ ดวงปัจจุบันของคนที่เกิดในเดือนนี้ คนที่เกิดในเดือนนี้ ดวงปัจจุบันช่วงนี้เป็นช่วง คนที่เกิดในเดือนกุมภาพันธ์ หลายคนสิรู้สึกว่าแปลกๆ ใจบ่นิ่ง คิดหลาย ฝันแฮงๆ ฝันแปลกๆ ฝันแบบประหลาดๆ บางคืนสะดุ้งตื่น เหมือนกับว่ามีอิหยังมาเตือนนั่นเอง คนเฒ่าคนแก่เพิ่นบอกว่า นี่คือช่วงดวงขยับ ชีวิตกำลังสิเปลี่ยน สิดีหรือร้ายอยู่ที่การตัดสินใจในช่วงนี้ครับ ตัดสินใจดีๆ ก็แล้วกันคุณผู้ฟังครับ ทางด้านดวงอนาคตของคนที่เกิดในเดือนกุมภาพันธ์นี้ คนที่เกิดในเดือนกุมภา ผ่านช่วงเคราะห์ไปได้ ชีวิตสิค่อยๆ ดีขึ้นเรื่อยๆ อายุมากขึ้น ฐานะสิมั่นคง มีคนเคารพ มีคนเชื่อในคำเว้า ที่ต้องหมั่นทำบุญครับ คุณผู้ฟัง สำหรับคนที่เกิดเดือนนี้ หมั่นทำบุญ อย่าลืมของเก่า อย่าลืมของเก่า อย่าลืมคุณครูบาอาจารย์ อย่าลืมคนที่คอยช่วยเหลือ เวลาเฮาลำบาก ตกระกำลำบาก อย่าลืมคนคนนั้น อย่าลืมสิ่งสิ่งนั้นครับ คนโบราณเขาบอกว่า คนที่เกิดในเดือนนี้ ดวงนี้ทำดีต่อเนื่องสิดี บั้นปลายชีวิตบ่ลำบาก อันนี้ก็คือเป็นเรื่องดวงที่บ่มีผู้ใดย้าน แต่บ่มีผู้ใดฮู้ รู้แล้วอยากให้ระวัง รู้แล้วก็ต้องแก้ แล้วถ้าคนที่เกิดเดือนกุมภาพันธ์นี้ ฟังเรื่องนี้แล้วรู้สึกเหมือนกับตรงกับชีวิตเจ้าของ นั่นแหละแปลว่าดวงคุณรับเรื่องนี้เข้าไปแล้ว สิ่งของที่เป็นมงคลสำหรับคนที่เกิดในเดือนกุมภาพันธ์ครับ คนโบราณเว้าว่าคนที่เกิดในเดือนนี้เป็นคนที่ดวงแรง ดวงเปิดง่าย แต่มักรับเคราะห์ง่ายคือกัน แต่ถ้าบ่มีของคุ้มครองหรือว่าของคุ้มกัน ชีวิตสิขึ้นๆ ลงๆ บ่ได้หยุดนิ่ง เพราะฉะนั้นคนที่เกิดในเดือนนี้จึงต้องมีของมงคลติดตัวไว้ เพื่อว่าได้ปกป้องคุ้มครองตัวเอง บ่ได้ไว้อวดผู้ใด แต่เพื่อว่าเอาไว้แก้เคราะห์กรรมประคองดวง ใบโพธิ์แห้งครับ หรือว่าเป็นตัวแทนของพระพุทธเจ้า ใบโพธิ์น้อยๆ ใบโพธิ์เป็นของมงคล เป็นวัตถุมงคล พกติดตัวไว้ คนโบราณเพิ่นบอกว่านิยมเอาพกติดตัวไว้ นั่นก็คือใบโพธิ์ ใบน้อยใบใหญ่ก็ติดตัวไว้ครับ เชื่อกันว่าใบโพธิ์เป็นของสูง ซอยคุ้มครองดวง เจ้ากรรมนายเวร โดยเฉพาะคนที่ฝันแฮงฝันร้าย นอนสะดุ้งเวลากลางคืน ให้พกใบโพธิ์ใบแห้งติดตัวไว้ บางคนสิพกใบโพธิ์แห้งใส่กระเป๋า บางคนก็พกพระพุทธรูปองค์น้อยๆ บ่ต้องดัง บ่ต้องแพง ขอให้ถูกชะตากับเจ้าของเอง คนเฒ่าเพิ่นบอกว่าคนที่เกิดในเดือนกุมภานี่ ถ้ามีพระปิดตาติดตัวไว้ พระติดตัวไว้ ใจสินิ่ง ดวงสิบ่แกว่ง เพิ่นว่าแบบนี้ครับ คนที่เกิดในเดือนนี้ เพิ่นบอกว่าสิ่งที่เป็นมงคลอีกอย่างหนึ่งก็คือ ผ้ายันต์ที่ผ่านการปลุกเสกของคนเดือนนี้ บ่ว่าสิเป็นผ้ายันต์ดวงเปิด รับพลังง่าย ถ้ามีผ้ายันต์ทั้งดีและบ่ดี สิคุ้มครอง คอยปกปักรักษา ของที่ผ่านการปลุกเสก เช่น ผ้ายันต์ ตะกรุด หรือว่าเครื่องรางบูชาครูบาอาจารย์ สิซอยปิดดวง บ่ให้รับดวงที่บ่ดีเข้ามา ดวงสิเปิดทันที แต่มีข้อสำคัญอยู่ว่า ห้ามลองของ ห้ามลบหลู่ ห้ามพก หรือว่าห้ามทำโตบ่ดี ห้ามผิดศีล ถ้าผู้ใดผิดครูผิดศีล ดวงสิเหวี่ยง สิแฮงกว่าคนอื่นเขา เขาบอกว่าหินตาเสือหรือว่าหินสีเข้ม คนโบราณเชื่อว่าหินตาเสือเหมาะกับคนดวงแฮง ซอยเรื่องสติ ซอยเตือนสติ ซอยการตัดสินใจ กันคนเอาเปรียบ เอารัดเอาเปรียบ กันคนอื่นที่เฮ็ดของใส่ คนที่เกิดในเดือนกุมภานี่มักใจอ่อน เชื่อคนง่าย หินตาเสือสิซอยได้ ซอยเตือนสติก่อนตัดสินใจนั่นเอง เพิ่นบอกว่าอีกอย่างหนึ่งนั่นก็คือข้าวสารหรือว่าเงินขวัญถุง อีกอย่างหนึ่งที่ เอิ้นกันง่ายๆ ที่พกกันง่ายๆ เงินขวัญถุง สิ่งศักดิ์สิทธิ์ ที่คนอื่นเขาบ่เชื่อ แต่เฮาเชื่อ นั่นก็คือเงินขวัญถุงกับข้าวสารเสก เอาสิไว้ทางบ้าน ไว้ในห้องนอน หรือว่าไว้ตรงหัวนอนก็ได้ พกติดโตก็ได้ ข้าวสารเสกน้อยๆ ติดโตไว้ กับเงินเหรียญ เป็นวัตถุมงคล เอิ้นเงินขวัญถุง ติดโตไว้สิดีครับ เชื่อว่าซ่อยให้ชีวิตรอด ให้ชีวิตบ่อด บ่ขาดเงิน โดยเฉพาะคนที่เกิดในเดือนนี้ ที่หาเงินเก่งแต่เก็บบ่อยู่ นั่นก็คือของมงคลที่คนที่เกิดในเดือนนี้เก็บไว้ รักษาไว้ ของมงคลสำหรับคนที่เกิดเดือนนี้อีกสิ่งหนึ่งที่จำเป็นต้องพกทุกอย่าง หรือว่าต้องติดโตเป็นบางอย่าง บางอย่างก็มี บางอย่างก็บ่มี แล้วแต่คนครับ เช่น บางคนก็ไปบอกว่า เช่น ให้จุดธูป จุดเทียน ขอขมาสิ่งที่มองบ่เห็น ขอขมาเดือนละครั้ง หรือว่าเวลารู้สึกชีวิตติดขัด คนโบราณว่าดวงแฮง ถ้าบ่ไหว้ ถ้าบ่จุดธูปบอกเจ้าที่เจ้าทาง เคราะห์สิมาแบ่งเรื่องราวต่างๆ บ่ให้จบสิ้น นี่ก็คือดวงของคนที่เกิดเดือนกุมภาพันธ์ครับ ผู้เฒ่าผู้แก่เพิ่นยังเว้าอีกว่า เตือนอีกว่า คนในเดือนนี้บ่ควรลบหลู่ของศักดิ์สิทธิ์ เว้าดูถูกครูบาอาจารย์ ไปลองของแปลกๆ หรือว่าชอบลองของ รับของมงคลมั่วๆ อย่ารับของมั่วๆ เข้ามาในชีวิต อย่าพกติดโตของที่เฮาบ่ฮู้จัก หลายสายเพิ่นก็บอกว่า ให้ระวังเรื่องดวงของคนที่เกิดเดือนนี้ เพราะว่าเป็นคนที่ดวงเปิด รับแล้วรับจริง ดีจริงก็ได้ ถ้าดีก็ดีเลย ถ้าบ่ดีก็บ่ดี เพิ่นว่าแบบนี้ครับ ถ้าบ่ดีก็สิติดยาวๆ ไปเลย ถ้าดีก็สิดียาวๆ ไปเลยครับ อันนี้ก็เป็นของมงคลสำหรับคนที่เกิดเดือนนี้ ของมงคลบ่ได้เฮ็ดให้รวย บ่ได้เฮ็ดให้โชคหล่นใส่หัว แต่เฮ็ดให้ดวงบ่ตก มื้อใดที่ชีวิตมันแฮง ชีวิตมันที่บ่ดี บ่ราบรื่น อันของมงคลนี่สิซ่อยเฮาได้เป็นอย่างดีเลยทีเดียว แต่บ่เฮ็ดให้ดวงตกในวันที่ดวงมาแฮง แล้วถ้าคนที่เกิดในเดือนกุมภาพันธ์นี้ ลองสังเกตดูว่า วันที่ชีวิตนิ่งๆ มักเป็นวันที่ใจคุณสงบ และมื้อใดที่คุณที่ใจบ่นิ่ง มื้อนั้นคุณที่บ่สบายใจ นั่นก็คือดวงคุณเริ่มหวั่นไหว ขอบคุณกับการติดตามคุณผู้ฟัง ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ เล่าโดยลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ด ลาคุณผู้ฟังไปก่อน สำหรับคนที่เกิดในเดือนกุมภา เจอกันคลิปหน้าสำหรับคนที่เกิดในเดือนมีนาคมครับ มื้อนี้ไปก่อนครับ สวัสดีครับ